พระเจ้า นมัสการพระธรรม กราบพระธรรม สุปฏิปันโน ภะคะวะโต สาวกสังโฆ พระสงฆ์สาวกของพระผู้มีพระภาคเจ้า ปฏิบัติดีแล้ว สังฆัง นะมามิ ข้าพเจ้านอบน้อมพระสงฆ์ นะโมตัสสะ ภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง นะโมตัสสะ ภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง นะโมตัสสะ ภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง พุทธัง สรณัง คัจฉามิ ธัมมัง สรณัง คัจฉามิ สังฆัง สรณัง คัจฉามิ ทุติยัมปิ พุทธัง สรณัง คัจฉามิ ทุติยัมปิ ธัมมัง สรณัง คัจฉามิ ทุติยัมปิ สังฆัง สรณัง คัจฉามิ ตติยัมปิ พุทธัง สรณัง คัจฉามิ ตติยัมปิ ธัมมัง สรณัง คัจฉามิ ตติยัมปิ สังฆัง สรณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจรณะสัมปันโน สุขะโต โลกะวิทู อนุตตโร ปุริสะธัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ ยันตุนิมิตตัง อะวะมังคะลัญจะ โย จะมะนาโป สะกุณัสสะ สัตโธ ปาปะกะโหตุ สุปินัง อะกันตัง พุทธานุภาเวนะ วินาสเมนตุ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตะโพ วิญญูหีติ ยันตุนิมิตตัง อะวะมังคะลัญจะ โย จะมะนาโป สะกุณัสสะ สัตโธ ปาปะกะโหตุ สุปินัง อะกันตัง ธัมมานุภาเวนะ วินาสเมนตุ สุปฏิปันโน ภะคะวะโต สาวกสังโฆ อุชุปฏิปันโน ภะคะวะโต สาวกสังโฆ ญาณปฏิปันโน ภะคะวะโต สาวกสังโฆ สามีจิปฏิปันโน ภะคะวะโต สาวกสังโฆ ยะทิตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวกสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชลีกรณีโย อนุตตรัง ปุญญักเขตตัง โลกัสสาติ ยันตุนิมิตตัง อะวะมังคะลัญจะ โย จะมะนาโป สะกุณัสสะ สัตโธ ปาปะกะโหตุ สุปินัง อะกันตัง สังฆานุภาเวนะ วินาสเมนตุ วิปัสสิสสะ นะมัตถุ จักขุมันตัสสะ สิริมาโต สิกขิสสะปิ นะมัตถุ สัพพะพุทธานุกัมปิโน เวสสะปุสสะ นะมัตถุ นะหาตะกัสสะ ทัพพะสิโน นะมัตถุ กะกุสันทัสสะ มาระเสนะ ปะมะติโน โกนากัมมะนัสสะ นะมัตถุ พรหมนัสสะ วุสีมะโต กัสสะปัสสะ นะมัตถุ วิปปะมุตตัสสะ สัพพะทิ อังคีรสัสสะ นะมัตถุ สักยะปุตตัสสะ สิริมะโต โย อิมัง ธัมมะเทเสสิ สัพพะทุกขาปะนุทะนัง เย จะปิ นิพพุตา โลเก ยะถาภูตัง วิปัสสิสุง เต ชะนา อะภิสุณามะ หัตถา วิตะสาระธา หิตัง เทวะมะนุสสานัง ยัง นะมัสสันติ โคตะมัง วิชชาจะระณะสัมปันนัง มะหันตัง วิตะสาระธัง วิชชาจะระณะสัมปันนัง พุทธัง วันทามะ โคตะมันติ ยะโตหัง ภะคินิ อะริยะยะ ชาติยา ชาโต นาภิชานามิ สัญจิจจะ ปะนัง ชีวิตา วโรเปตา เตนะ สัจเจนะ โสตถิ เต โหตุ โสตถิ กัปปัสสะ โพชฌังโค สะติสังคะโต ธัมมานัง วิจโย ตถา วิริยัมปีติ ปัสสัทธิ โพชฌังคา จะ ตถาปะเร สะมาธุเปกขะ โพชฌังคา สัตเตเต สัพพะทักขิณา มุนินา สัมมะทักขาตา ภาวิตา บะหุลีกะตา สังวัตตันติ อภิญญายะ นิพพานายะ จะ โพธิยา เอเตนะ สัจจะวะเจนะ โสตถิ เต โหตุ สัพพะทา เอกัสมิง สะมะเย นะโถ โมคคัลลานัญจะ กัสสะปัง กิลาเน ทุกขิเต ติสวา โพชฌังเก สัตตะ เทสะยิ เตจะตัง อะภินันทิตวา โรคะมุจจิงสุ ตังคะเน เอเตนะ สัจจะวะเจนะ โสตถิ เต โหตุ สัพพะทา เอกะทา ธัมมะราชาปิ เกลัญเยนะ ภิปีริโต จุณฑะเถเรนะ ตัญเยวะ ปะนาเปตวานะ สาทะรัง สัมโมทิตวา จะ อาพาธา ตัมหาวุฏฐาสิฐานะโส เอเตนะ สัจจะวะเจนะ โสตถิ เต โหตุ สัพพะทา ปะหีนา เตจะ อาพาธา ติณณันนัมปิ มะเหสินัง มัคคาหัตถะกิเลสะวะ ปัตตานุปปติธัมมะตัง เอเตนะ สัจจะวะเจนะ โสตถิ เต โหตุ สัพพะทา ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สัทธา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สัทธา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สัทธา โสตถิ ภะวันตุ เต โดยบทพุทธคุณ ธรรมคุณ สังฆคุณ สาธยายมนต์อันศักดิ์สิทธิ์ ด้วยจิตอันตั้งมั่น อาตมาภาพ ขอถวายพระพรชัยมงคลแด่สมเด็จพระเจ้าลูกเธอ เจ้าฟ้าพัชรกิติยาภา ขอให้พระองค์จงได้ทรงหายจากอาการพระประชวร มีพระสุขภาพพลามัยแข็งแรงดุจดั้งเดิม ขอพระองค์จงทรงมีพระชนมายุยิ่งยืนนาน ได้ 120 พระพรรษายิ่งๆ ขึ้นไป ขอถวายพระพร กรมอุตุได้ประกาศบอกตักเตือน น่าคิด น่าคิด เปิ้นบอกแล้วบ่ฟัง เปิ้นว่าระวังระยะนี้ฝนจะตกหนัก ลมจะแฮง บ่าเห็บจะตกลง น้ำจะท่วมจะหลาก ป้อแม่ปี้น้องญาติโยม นี่กรมอุตุเปิ้นเตือน นับตั้งแต่เมื่อตะวันวามาจ๋นเถิงปัจจุบันบ่าเดี่ยวนี้ 24 ชั่วโมงเป๋น 1 วัน ฝนตกเกือบวันค่ำ ตกหนักพ่อง เบาบางพ่อง สิสิพ่อง หยุดไปเป๋นบางครั้งบางครา แต่ว่านี้นะ จ๋นเถิงเมื่อค่ำเมื่อคืน เจ๊านี้ก็ยังมีเล็กน้อย แล้วก็ห่างไปละ ท่านตังหลาย ฝนตก น้ำท่วมน้ำหลาก หลายตี้เกือบทุกอำเภอ หางดงก็หลายจุด ตี้ใดมันต่ำ ตี้นั้นน้ำก็ท่วม ตี้มันเกยท่วมมันก็ท่วมแถม แม้แต่ตี้วัด สถานตี้ศึกษาธรรมปฏิบัติธรรม ตี้ปอยหลวงคราวตี้แล้ว บ่าเดี่ยวนี้น้ำเจิ่งนองมาเถิงตี้หน้าวิหาร มาตี้หนองพญานาค โยมตังหลาย บ่าเจ๊านี้จะขนาดไหนบ่ฮู้ แต่ถ้าฝนมันหยุดมันก็หาย แต่ว่าจะไปวัดเจดีย์หลวงเลยบ่ได้ไปสักกำ โทรบอกอย่าว่าน้ำก่ำลังขึ้นสถานตี้ปฏิบัติธรรม ศรัทธาวัดหนองตองก็ท่วมหลายตี้หลายจุด ตี้มันต่ำก็ท่วมเบย ศรัทธาตำบลหนองตองก็หลายแอ่ง หางดงก็หลายตี้ ปี้น้องแม่วางสันป่าตองก็เจอ ขนาดในเมืองเจียงใหม่ยังเจอเนาะ ปี้น้องตางสารภีก็เจอเป๋นวันตี้วังหน เนี่ย ฝน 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 มันก็เป๋นเรื่องธรรมชาติ อย่างใดก็ต๋ามญาติโยมควรดีตั้งสติ ไม่ประมาท ไม่ตื่นตระหนกตกใจ๋ แต่ว่ามีโยมบางคนหน้าเบเจกัง น้ำท่วมละ พอจะเถิงวิหารแล้ว น้ำท่วมแล้ว ลุงมีไหนเหีย เออ มีเนี่ย กูฮู้ละ ใหญ่มันท่วมอะเนาะ เอาจะหยังมาตึดมาบังมากั้ง มันก็ตึมได้ ถ้ามันจะท่วม เปิ้นท่วมก็เฮาท่วม บ่เป๋นหยัง เพราะเฮาตึงฮู้มาตั้งแต่ไหนแต่ใดแล้ว บัดนี้มันยังเป๋นตี้ราบลุ่มต่ำ ถ้าน้ำมามันก็ต้องท่วม บ่นักก็น้อย บ่น้อยก็นัก โอ้ ขอบใจ๋โยม ตื่นตระหนกตกใจ๋กั๋น บ้านข้าเจ้าก็จะท่วมละ บ้านคนนั้นก็ท่วมละ ก็โอยจ้างมันอย่างคนน่ะ จะไปเป๋นตุ๊กข์กับมัน ท่วมก็แก้ไขเหียต๋ามตี้จะทำได้ มันบ่มีปัญหา เอามันจะขอมันมาโลด มันมา เวลาเขาขอมา มันก็มาโลดเนาะ มันอยู่ตังบนวะเนี่ย มันก็จากดินเนี่ยขึ้นไป จากลุ่มขึ้นไปตังบน ไปเกาะกลุ่มกั๋นเป๋นก้อนเมฆ ก็เดี๋ยวก็เสียงฟ้าฮ้อง วึ้ง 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 เดี๋ยวเปี้ยะ ผ่าแล้ว ก็เดี๋ยวฝนลงมาบะ บะ บะละ ก็เตรียมตั๋วพร้อมเน่อญาติโยมเน่อ เตรียมตั๋วพร้อม กิ๋นข้าวงายแล้วก็ ตะวานี้ก็นั่งอยู่วัด ปะคนนั้นปะคนนี้ ฉันเพลแล้วก็ยังมีวัตรอยู่สักกำ ก็ออกไปตี้สถานศึกษาธรรมปฏิบัติธรรม ฮู้ตังฮู้ว่าน้ำมันท่วม เพราะเฮาฮู้อยู่แล้ว ทำจิตใจ๋บ่ได้ไปขุ่นไปมัวตวยน้ำมัน มันขึ้นได้ มันก็ลงได้ ท่วมได้ก็แห้งได้ ตะวันขึ้นมันก็ยังตก มีฮ้อนต้องมีหนาว มีสาวก็ต้องมีแก่ ทุกคนก็ต้องมีป้อมีแม่ ญาติโยมทุกอย่างมันจะเป๋นของคู่กั๋นไปอย่างนี้ ก็อยู่วัดตะวาจ๋นค่ำมืด อาบน้ำอาบท่า ก็พักผ่อนมาจ๋นเถิงปัจจุบัน อุณหภูมิตะวานี้มี 34 35 กับ 21 องศา ก็ออกไม่ออก ญาติโยมต้านผู้ฟังตังหลาย เวลาต้านตังหลายไปวัดไปวาเนี่ย หรือไปตานกั๋นเข้าไปหยังก็ต๋าม ก๋านงานอันใดก็ต๋าม ตุ๊เจ้าเปิ้นก็ยังหื้อปอน แม้แต่อาตมาภาพก็หื้อปอน อายุ วัณโณ สุขัง พลัง เน่อโยมเน่อ ต้านตังหลาย แต่ว่าโอกาสใด งานใด งานบุญอย่างใดก็ต๋าม อาตมาภาพฐานะเป๋นพระสงฆ์และตุ๊เจ้ากู้ต๋นกู้องค์ต่างก็อวยปอน หื้อแก่ญาติแก่โยม ต้านพุทธศาสนิกชน เพื่อได้รับความสุข เพื่อหื้อประสบผลสำเร็จในจีวิต หื้อจีวิตรุ่งเรืองก้าวหน้า อายุ ขอหื้อต้านตังหลายมีอายุยืนยาวนาน แต่มันก็อยู่ตี้ก๋านปฏิบัติ ว่าอายุจะอยู่ยืนยาวนานเต้าใด สอง มันอยู่ตี้กรรม มันมาตันกา สาม โดยอุบัติเหตุกา ขาดธรรมะ ขาดสติ ขาดปัญญา สี่ ด้วยโรคาพยาธิ ถ้ามันบ่เจ็บบ่เป๋นหยัง อายุหมดขัยก็อายุยืนยาว เหมือนอาตมาภาพไปเหนือใต้ตกออก ญาติโยมผู้เฒ่าผู้แก่ครูบาอาจ๋ารย์ อายุมั่นขวัญยืนเน่อต้านพระครูเน่อ อายุ วรรณะ สุขะ พละ ได้ 120 เน่อ 120 เน่อ จะได้อยู่ค้ำจูศาสนา เฮาก็นึกสาธุในใจ๋ แต่กูจะเถิงไม่เถิงก็ไม่ฮู้ ถ้าโรคภัยไข้เจ็บมันเบียดเบียนมันก็อยู่ได้ ฉะนั้นอายุยืนยาว วรรณะ ก็ขอศรัทธาญาติโยมตังหลาย ตังตั๋วเปิ้นตั๋วเก่า มีสีกายอันผ่องใสสะอาด ปราศจากราคีมาเผี้ยวผลาญ ก็ขออย่าได้มีกิเลส มีโลภโกรธหลง ถ้ามีกิเลสจิตใจ๋มันเศร้าหมองมัวหมอง ถ้าหยังบ่สมปรารถนาในตางตี้ดีก็มัวหมองเศร้าหมอง สุขะ ก็ขอทุกท่านทุกคนจงมีความสุขกายสบายใจ๋ สุขทุกข์ก็ปะปนกั๋นไป ญาติโยม 24 ชั่วโมงผ่านมาเนี่ย อันใดสุข อันใดตุ๊กข์ ต้องเปรียบเทียบกั๋นลอ แล้วพระพุทธเจ้าก็ตรัสว่า สุขและตุ๊กข์เกิดจากเหตุ ถ้ามันตุ๊กข์ก็ค้นหาเหตุ ดับตี้เหตุเสีย ตุ๊กข์ก็หาย ถ้ามันสุขก็อย่าไปประมาทว่ากูมีความสุข มันเกิดขึ้นได้ มันก็จากไปได้ พละ ขอหื้อมีพลามัยสุขภาพสมบูรณ์แข็งแรง ปราศจากโรคภัยไข้เจ็บ ตี้มาเบียดเบียนก็ขอหื้อหาย จะได้มาก้ำมาก๋าย หื้อหายเป๋นปกติ หื้ออยู่เย็นเป๋นสุข มันจะอยู่เย็นเป๋นสุข บ่อยู่เย็นเป๋นสุขก็อยู่ตี้ตั๋วเฮา ธนสารสมบัติ ขอจงประสบความสำเร็จด้วยทรัพย์และบริวารต่างๆ นานา สิ่งเหล่านี้ญาติโยมจะสมปรารถนาดังปอนหรือไม่ ความหมายปอนห้าประก๋านนี้ มันเกี่ยวข้องกับจีวิตประจ๋ำวันของหมู่เฮาตังหลาย บ่ว่าคนนั้นว่าคนนี้ เพราะต่างคนต่างปรารถนาขอได้เกิด ขอมีแต่ความเป๋นจริง บ่ใจ้ว่า พระสงฆ์ต้านหื้อปอนสี่ประก๋านห้าประก๋านจะสำริดผลได้ทันทีทันใดนั้นหาไม่ คนตี้ฮับปอนจะต้องปฏิบัติต๋ามปอนนั้น ปอนนั้นจึงจะเกิดผลสมบูรณ์และสำริดผล ยกเว้นสัจจะวาจ๋าของพระอริยเจ้าเต้าอั้น ท่านตังหลาย ต้องเล็งดูญาณ เห็นกรรมดี คือหันบุญเก่า ก็จะจ้วยหื้อได้ฮับผลนั้น ฉะนั้นจะเปล่งวาจ๋าออกมาเพราะก๋านกระทำเป๋นเหตุเป๋นผล เป๋นตั๋วบันดาล แบ่งแยกหื้อคนเฮาได้ฮับผล มันเหมือนกั๋น ฉะนั้นก๋านเข้าใจ๋ผิดในเรื่องกรรม จะทำหื้อคนเป๋นมิจฉาทิฏฐิ จะมุ่งสร้างแต่ความชั่วอย่างเดียว โดยกึ๊ดว่าบางคนทำดีแทบต๋ายบ่หันความดีตอบสนอง คนทำชั่วได้ดีมีถมไป ทั้งมีคนหื้อความนับถือและร่ำรวยตันต๋าหันโดยเข้าใจ๋ไปฉะนั้น แต่แต๊ตี้จริงก๋านกระทำความดีต้องยึดหลักในใจ๋เป๋นสำคัญนะโยมเน่อ จะเอาวัตถุอื่นเป๋นเรื่องวัดกั๋นบ่ได้ ยิ่งสำคัญโดยความดีต้องมองความชั่วและสายต๋าตี้กว้างไก๋ โดยยึดหลักธรรมข้อตี้ว่าทำดีได้ดี ทำชั่วได้ชั่ว อย่าไปมั่วเหมือนเขาว่าทำดีได้ดีมีตี้ไหน ทำชั่วได้ดีมีถมไป ตั๋วกรรมกะโยม มันจะเป๋นเครื่องจ๋ำแนกสัตว์โลกหื้อเป๋นไปต๋ามวิบากกรรม ทำดีมันต้องได้ดี ทำชั่วต้องได้ชั่ว อันนี้ก็ขอฝากกับญาติกับโยม ปอนสี่ห้าประก๋านนั้นนะ จะสำเร็จได้ อยู่ตี้ก๋านปฏิบัติ อยู่ตี้บุญเก่าบุญหลังกรรมดีของเฮาตี้สร้างมา ฉะนั้นถ้าใผอยากหื้อสำเร็จต๋ามปอน อายุ วรรณะ สุขะ พละ ธนสารสมบัติ หื้อมันสมปรารถนาจุเยื่องจุประก๋านนั้น จะต้องสร้างดีไว้ ทั้งอดีตและปัจจุบัน แล้วญาติโยมก็จะได้พบสิ่งตี้มันดีๆ ต่อไป เอาละ วันนี้อู้จ๋าไปมาเป๋นเวลาพอสมควร อายุ วัณโณ สุขัง พลัง แต่บ่ลืมกั๋นเน่อ ตี้ 28 2 ทุ่มปะกั๋นตี้สันหกฟ้า สันก๋ำแปง เจริญพร ข่าวสารเพื่อการประชาสัมพันธ์ การจัดงานพิธี